พี่น้องเนาะ กราบทักทายสบายดี สบายดีและสวัสดีเด้อพ่อแม่พี่น้องเนาะ ยามบรรยากาศตอนค่ำคืนดึกๆ ดื่นๆ แหน่จักหน่อย มื้อนี้ก็ได้ บรรยากาศหนาวเย็น พี่น้องเอ้ยเนาะ อยู่บ้านเมืองเฮา 19 องศา ก็ถือว่าเย็นเติบอยู่เนาะ ก็ยังบ่ทัน ก็ถือว่าบ่ถึงขีดสุดปานใด คันหนาวอีหลีนะ 16 17 องศานี่ว่าเติบหนึ่งแหละ พี่น้องเอ้ย มื้อนี้ก็บ่าวลีมาอัดคลิปเนาะ คุยกันในหลายๆ เรื่อง พี่น้องเอ้ย ในคลิปนี้ก็สิมาเว้าต่อ เบิ่งก่อนเด้อ ประเด็น มีอยู่หลายๆ ประเด็น อันเดี๋ยวสิเริ่มเว้าไปทีละเรื่อง ทีละเรื่องก่อน พี่น้องเอ้ยเนาะ ประเด็นหลักๆ นี่ก็ประมาณเรื่องเฮือนบุญทวี เฮือนสายฟ้า กับผลพวงกับพ่อช่างลาวนี่แหละ เพราะว่าตอนนี้พ่อแม่พี่น้องกำลังติดตามเนาะ แล้วก็กรณีเคสน้องพันธุ์นี่ นางพันธุ์เฮาก็เดี๋ยวหาเบิ่งโอกาสเบิ่งเวลาอันเหมาะสมสมควรก่อน บ่าวลีสิไปถามไถ่น้องเพิ่นว่ามันเกิดหยังขึ้นเนาะ ทั้งน้องพันธุ์นั่นก็ได้ กับบ่าวลีก็ได้เว้าไปแล้ว พี่น้องว่าให้บ่าวลีไปคุยไปเคลียร์ ให้ไปถามไถ่เบิ่งแหน่ว่าซั่น มันเป็นแนวใดแท้ กรณีเคสน้องพันธุ์หั่น ก็ยังบ่ทันมีเวลาไปเทื่ออยู่ บ่าวลีก็บ่สบายแหน่ แล้วก็ยังเบิ่งงานเฮือนเฒ่าสายฟ้านำแหน่เนาะ มันก็สิไปพุ้นก็ค่ำ เบิ่งเวลาอันเหมาะสมก่อน ก็สิไปแวะเยี่ยมยามเพิ่นอยู่ เพราะว่ามันก็เกิดเรื่องบ่ค่อยโอเคปานใดหั้นนะ ก็บ่น่าสิมีหยังหลายแล้วแหละ เพราะว่าทางน้องเพิ่นก็ยอมรับผิดนะ แล้วก็ขอโทษแล้ว ทางน้องพันธุ์นั่นก็ว่าอารมณ์เสียหั้นนะ เห็นในคลิปนะ ทางลุงหนวดเพิ่นดอก แต่ในเรื่องราวต้นปลายสาเหตุมันนี่ก็ยังบ่ฮู้แน่ชัดปานใด บ่าวลีก็ยังบ่ได้ส่งถามทางลุงเลยนะ มีแต่เบิ่งในคลิปคือพี่น้องเบิ่งนำกันหั้นแหละ ก็คิดว่าน้องเพิ่นน่ะน่าจะอารมณ์เสียอยู่ อารมณ์เสียก่อนแหละ พอดีลุงหนวดย่างไป คิดว่าหั้นนะ แต่บ่าวลีก็บ่ได้อยู่ในเหตุการณ์ ตามเบิ่งในคลิปคร่าวๆ น่ะ เหมือนเห็นน้องเพิ่นนี่อารมณ์เสียอิหยังจักอย่างแหละ โยนข้าวโยนของ แล้วพอดีลุงหนวดนั่นแล่นย่างไป แล้วถ่ายคลิปพอดีหั้นนะ มันก็เลยเป็นเหตุให้มีคลิปนั้นขึ้นมา พี่น้องเอ้ย น้องเพิ่นก็บ่ได้ฮ้าย บ่ได้ด่าลุงหนวดอิหยังแต่อย่างใดดอก แต่ว่าตามบ่าวลีเบิ่งนี่ก็เห็นน้องเพิ่นน่ะ เพิ่นอารมณ์เสียของเพิ่นเองหั้นนะ บ่ได้เกี่ยวกับลุง แต่ว่าเรื่อง เดี๋ยวบ่าวลีสิไปเบิ่งอีกเทื่อหนึ่ง ก็เห็นคร่าวๆ ว่าประมาณนั้น โอ้ ต่อ คันคอแล้วบัดนี้พี่น้องเอ้ย ก็มีแต่นั่นแหละพี่น้อง มันก็เนาะ คือกรณีน้องพันธุ์นี่ก็ บ่าวลีลงคลิปลงไปก็เสียงก็แตกเป็นหลายฝ่ายอยู่ เพราะว่าหลายคนก็อยากดราม่าน้องนำก็มี แต่ว่าบางคนก็บ่เว้าน้องก็มี บางคนก็เข้าใจนะ เข้าใจก็หลายอยู่ เข้าใจน้องพันธุ์นะ บางคนก็อยากเว้าใส่น้องอยู่ก็มี แต่ว่ามันก็คือบ่าวลีเว้าหั้นแหละ เรื่องจริงก็ยังบ่ทันฮู้เทื่อ แต่ว่ามันก็บ่ได้มีหยังต่อแล้วเด้ มันก็บ่ได้รุนแรงคือน้องไซที่ไปด่าบ่าวเตียงดอก ตอนนั้นบ่ได้ปานนั้น พี่น้อง อันนี้มีแต่น้องเพิ่นอยากฮ้ายของเพิ่นเองอะนะ บ่าวลีเชื่อว่าอารมณ์คนเฮาน่ะ มันมีกันทั่วไปเป็นธรรมดา และบังเอิญพอดีตอนลุงหนวดน่ะไปถ่ายคลิปพอดี มันก็เลยเฮ็ดให้มุมมองทางพี่น้อง FC นี่เบิ่ง ก็เลยเฮ็ดให้น้องมันเสื่อมเสียแหน่น้อยหนึ่งเนาะ จริงๆ มันก็บ่น่าสิมีหยังหลายดอก ตามบ่าวลีเบิ่งหั้นนะ เป็นไอ บ่าวลีก็ได้เป็นหวัดแหน่ บ่สบายแหน่ พี่น้องเอ้ย ก็คือน้องพันธุ์นี่ก็คือบ่าวลีเว้าหั้นแหละ มันบ่มีหยังหลายดอก เพราะว่าเรื่องอยากฮ้าย เรื่องพยาบาท เรื่อง มีอารมณ์เนี่ยมันก็มีคู่คนนั่นแหละ แต่ว่าบังเอิญทางลุงหนวดไปถ่ายคลิปพอดี แล้วมันก็เลยเห็นให้ แล้วก็เลยเฮ็ดให้มุมมองในส่วนนั้นน่ะมันบ่ค่อยโอเคปานใดหั้นนะ ประมาณนั้นแหละ เดี๋ยวก็บ่าวลีสิไปถามเบิ่งเรื่องจริง อันนี้ก็ยังบ่ได้สรุปว่าทางน้องนี่ถูกหรือว่าทางไผนี่ผิดนะ มันยังบ่ได้สรุปแนวนั้น ก็เว้าสู่กันฟังเนาะ แต่ว่าเรื่องว่าอารมณ์คนเฮามันมีคู่คนนั่นแหละพี่น้อง แล้วแต่ว่ามันสิเกิดขึ้นตอนใด คือยังบ่ได้ว่าไผดอก บ่าวลีเองก็มี บางทีเฮาอยู่กับครอบกับครัวเฮาก็ มันก็มีบ้างแหละ ทะเลาะเบาะแว้งกันถึงขั้นโวยวายก็มี บ่าวลีก็ดนๆเทื่อนะ ก็เป็นคือกันนั่นแหละ ก็แนวใดมันบ่เป็นตาเอามา อันนี้ก็อย่าแหละพี่น้อง ให้อภัยกัน เพราะว่าธรรมดาของโลกเฮาเนาะ มันก็มีพยาบาท มีราคะโทสะโมหะกันคู่คนนั่นแหละ ประมาณนั้นนะพี่น้องเนาะ อ่ะ มาต่อเรื่องท้าวบุญทวีบัดนี้ เดี๋ยวสิเอาเว้าบุญทวีก่อน แล้วจั่งมา กบท้ายเรื่องพ่อช่างก็แล้วกันเนาะ คือตอนนี้หั้นท้าวบุญทวีเพิ่นบ่อยู่เฮือนพี่น้องเอ้ย บ่มาเฮือนเลยเนาะ บ่าวลีมาตอนค่ำนี่ก็บ่มา จนมืดแล้วก็บ่มา ประมาณทุ่มหนึ่ง บ่าวลีอยู่หั้นก็ยังบ่มา แล้วปานนี้บ่าวลีถ่ายคลิปลงไปนี่มีพี่น้องเพิ่นส่งมาหา บอกว่าบ่าวลีต้องใจแข็ง ไม่ต้องให้เงิน ไม่เติมเน็ต ลองสักพัก ต้องให้เขารู้นะ ถ้าไม่มีคนช่วยเขาแล้วเขาจะเป็นยังไง บ่มีเงินเติมเน็ต น้องก็ไปเชื่อมเน็ตนำหมู่ ช่วงหนึ่งก็บ่มีเงินเติมเน็ต แล้วก็ไปเชื่อมเน็ตนำท้าวต่อ ไปเปิดฮอตแชร์เน็ตกัน น้องเพิ่นฉลาดได้ เฮ็ดเป็นเบิดได้พี่น้องเอ้ย ท้าวบุญทวีนะ ขอความคิดเห็นแน่บ่าวลี เจ้าอย่าเติมเน็ตให้บุญทวีเลย พอเน็ตก็พอหนีไปเล่นกับหมู่ หลายอยู่นี่ก็ เอ้ย เนาะ ไว้ต้องจักสิเว้าจั่งใด คือมื้อนั้นหั้นบ่าวลีได้รับความเมตตาจากผู้ใหญ่ใจดีเพิ่นแหละ เพิ่นให้มอบเงินให้ บ่าวลีก็เลยมอบเงินให้แหละ พอมอบเงินให้น้องก็หาทางไปหลิ้นไปหัวบ่ หรือว่าจั่งใดหั้นนะ บ่เห็นอยู่บ้าน แต่ว่ามื้อนั้นนั่นไปแล้วกลับมาคือเก่า มื้อก่อน แต่ว่ามื้อนี้บ่มาเลย มื้อนี้แบบแล้วอาดลาดเลยนะ บ่าวลีก็ยังว่า โอ้ งงๆเลย คือมื้อก่อนหั้นไปแหละ และกลับมาตอนค่ำ แต่ว่ามื้อนี้ไปแหละ บ่เห็นมาเลยเนาะ คือท้าวบุญทวีนี่ มันก็เป็นอันบ่งามแหละพี่น้อง เป็นภาพที่บ่ค่อยโอเคเลย บ่จักแนวสิเว้าแล้ว บ่าวลีเว้า เมื่อยแต่เว้าแล้ว มันน้องเพิ่นใหญ่แล้ว แต่คือสายฟ้านี่ ก็เพิ่นเว้าไร้เดียงสาธรรมดาเพิ่นนี่ สายฟ้าเพิ่นก็น้อยโอ้ย เฮาเว้าหยังก็เพิ่นก็ไร้เดียงสาแล้ว ยังบ่ทันฮู้ความปานใดสายฟ้านี่ มาล็อกจ๊อกแจ๊กก็ แต่ว่าเฮ็ดอยู่เฮ็ดกินนั่นโน่นนี่ก็จักอยู่ แต่ว่าพอเรื่องแบบนี้ก็มันบ่ปานใดนะ ก็บ่เป็นตาถือสาว่าซั่นซะ สายฟ้านะ แต่ว่าท้าวบุญทวีน่ะเพิ่นก็รู้สึกว่าใหญ่แล้ว แต่ว่าเพิ่นก็ยังคิดบ่ได้นะ แต่บ่จักสิเว้าจั่งใด บ่าวลีก็ แต่ว่าเวลาเพิ่นมาก็เพิ่นก็เว้าปกติ คือบ่าวลีเห็น คือพี่น้องเห็นนำกันหั้นแหละ เพิ่นก็เว้าดี เว้าม่วน เว้าจานำ คือเด็กน้อยนี่ เว้าอ้อน เว้าหยอกเฮา แต่ว่าก็ไปบาดเดียวหั้นนะ อาดลาดบาดเดียวแล้ว เฮาก็งงคือกัน ทีบ่าวลีก็บ่จักแนวสิว่า มีแต่ปล่อยแหละพี่น้อง ตัดหางปล่อยวัดแหละ ปล่อย คือช่วงหนึ่งนี่ก็ เฮาก็เอาเงินให้ เอาหั่นเอานี่ เติมเน็ตให้นะ บ่าวลีเอาเงินบ่าวลีนี่เติมให้ ย้อนว่าอยากให้น้องนุ่งนี่อยู่เฮือน ปันให้ เติมให้พ่อช่างแน่ เติมให้บุญทวี บุญทวีก็เติมสองเทื่อพุ้นบ่ เติมให้ พ่อช่างก็เติมให้ น้องเพิ่นได้เงินของบ่าวลีให้หั้นแหละ แล้วก็ไปหลิ้น จักมื้อใดลาวสิมา ไปเบิ่งมื้ออื่นอีก มื้ออื่นมาบ่ หรือว่าจั่งใด นี่ก็เบิ่งตัวจริงนำกันก่อนเนาะพี่น้องเนาะ ตอนนี้ก็เว้ามาแล้วก็เมื่อย บ่าวลีก็ได้ เพราะว่าเฮาเว้าเรื่องนี้ก็เว้าเรื่อย เว้าเรื่องแหละพี่น้องก็ โอ้ย เนาะ ขี้คร้านแต่บอกแต่สอนแต่เว้านำแหละ บ่ฮู้สิเว้าแนวใด มันจะโดน คิดบ่ได้ก็บ่จักแนวเว้าแล้ว บ่าวลีก็ใหญ่ปานนี้เลยหั้นนะ มีแต่ปล่อยก่อน ปล่อยเพิ่นไปเจออิหยังต่างๆ ของเพิ่นเองแหละ เพิ่นสิฮู้สึกเพิ่นเองดอกพี่น้อง แล้วเพิ่นสิฮู้ว่ามันอิหยังคืออิหยังหั้นนะ ให้เพิ่นฮู้ของเพิ่นเอง แล้วเพิ่นก็สิคิดได้ของเพิ่นเองดอกเนาะ ตอนนี้ก็จั่งว่ากัน บ่าวลีเองก็เมื่อยขี้คร้านเว้านำ เว้าแล้วก็น้องมันบ่ค่อยฟัง เฮาก็อึดอัดตันใจคือกันเนาะ คิดยากอยู่ บ่ฮู้สิเว้าจั่งใด ก็มีแต่ลองเบิ่งก็แล้วกันพี่น้อง เพราะว่าก็สาเหตุนี่แหละที่น้องสายฟ้าเพิ่นมีทาง FC หรือว่าผู้ใหญ่ใจดีสงสารหลายหั้นนะ สาเหตุต้นปลายสาเหตุมันก็มาจากน้องบุญทวีไปนี่แหละ ไปบ่อยู่นำน้อง แล้วบัดนี้ผู้ใหญ่เพิ่นก็เห็นอันน่ะน้องนั้นอยู่ผู้เดียว แล้วเพิ่นก็เลยกะบาปหั้นนะ ความหมายเพิ่นก็กะบาปแล้วก็บ่อยาก เพิ่นก็ลิตนหั้นแหละ ก็ส่งเงินมาให้ผู้เล็กผู้น้อย แล้วก็ได้เป็นเงินก้อนหนึ่ง ก็ได้มาเฮ็ดเฮือนให้น้องๆ เพิ่นนี่แหละเนาะ ประเด็นหลักๆ ก็ประมาณนี้แหละ อันนี้ก็น้องเพิ่นไป แล้วก็ย่าละปล่อยให้เพิ่นไป มื้อไปมื้อมา เฮาก็ซอยเอาบุญเอาทานหั้นแหละ สงสารสายฟ้าหั้นแหละ ว่าซั่นซะ ก็เบิ่งๆ กันไป ตอนนี้ก็ได้พี่น้อง จักสิเฮ็ดจั่งใด ถ้าเว้าก็เมื่อยเว้าแหละ บอกไปก็เดี๋ยวน้องเพิ่นแฮงสิอาละวาด แฮงสิหนักหนาไปอีก ก็เลยว่าลองเบิ่งก่อน แต่บอกนี่ฟังเด้ บ่ได้อยากฮ้ายอยากเฆี่ยนเฮาเด้ โดย มีแต่โดย โดย บอกนี่ก็โดย แต่ก็ฮอดมื้อมันก็ไปคือเก่าเนาะ พี่น้อง มีแต่ประมาณนั้นแหละ คือเรื่องน้องบุญทวีก็ได้ แล้วก็เรื่องบ้านน้องเพิ่น บ่าวลีก็ย้านว่าพี่น้องบ่ทันจักปานใด บ่าวลีแจ้งพี่แจ้งน้องไปเรียบร้อยแล้วเด้อพี่น้องเด้อ เรื่องบ้านน้องสายฟ้าน้องบุญทวีนี้ คือทางบ่าวลีให้ทางพ่อช่างลาวโบกก่อน โบกฝาผนังนี่แหละ โบกก่อนหรือว่าฉาบ บ้านเฮาเอิ้นฉาบหรือว่าโบกนี่แหละ ให้ลาวโบกในส่วนนี้ก่อนแหละ ในส่วนอื่นๆ น่ะจั่งว่ากัน เพราะว่าผู้ใหญ่ใจดีเพิ่นเจตนาเพิ่นสั่งมาจั่งซี้ เพิ่นบอกมาว่าให้โบกก่อน มันก็คือใจเดียวกับบ่าวลี แล้วบ่าวลีก็คิดจั่งซั้นคือกัน อยากโบกก่อน โบกก่อนแล้วจั่งเฮ็ดในส่วนอื่นๆ หั้นนะ เฮ็ดในส่วนอื่นๆ ต่อไป เพราะว่ามันเฮ็ดแนวอื่นมันก็จั่งบ่เปื้อนบ่เปอะบ่อิหยังต่างๆ หั้นนะพี่น้องเอ้ย ก็เบิ่งก่อนเฮาก็ได้เนาะ มีแต่บ่าวลีแจ้งพี่แจ้งน้องไปแล้ว แจ้งในคลิปตอนบ่าวลีจ่ายเงินพ่อช่างหั้น แจ้งไปบอกเรียบร้อยแล้ว ราคาก็บ่าวลีเอาตามราคามาตรฐานของลาวเลย คือราคา 17,000 บาท บ่ได้กดราคา บ่ได้ลด ขอลดอิหยังแต่อย่างใด ลาวเว้ามาส่ำใดก็แม่นให้ลาวส่ำนั้นเลยเนาะ ในราคาพ่อช่างหั้น แล้วก็มีแต่ประมาณนั้นแหละ มีแต่เฮาสิไปหาสั่งซื้อซุมนั้นแหละ บัดนี้ซุมปูน ซุมทราย ประมาณสองอย่าง มีสองอย่างนะ โบกมันก็บ่ได้มีหยังหลาย มีแต่ปูนกับทรายแค่นั้นแหละพี่น้องเอ้ย แล้วก็แล้ว ในขั้นตอนก่อตั้งวงกบเสร็จแล้ว เฮือนน้องสายฟ้า แล้วยังเหลือแต่โบกบัดนี้ โบก คันว่ามีทุนครบอีหลีก็เหลือโบก เหลือติดบานประตู เหลือเทพื้น เหลือทาสี เหลือติดกะโหล แค่นั้นแหละพี่น้องเอ้ย ที่เฮาเคยซอยมาประมาณนั้นเนาะ มีโบก แล้วก็มีติดบานประตู มีเทพื้น ติดตากะโหล ทาสีบ้านแค่นั้นแหละ ทาสี แล้วก็แม่นจบพี่น้องเอ้ยเนาะ ถ้าผู้ใหญ่เพิ่นซอยต่อก็คือกรณี อาจจะเป็นเฮือนครัวบ่ เพิ่นซอยอิหยังต่างๆ ต่อไป ก็นั่นก็แล้วแต่ดอก ที่เฮาเคยผ่านมาหั้นนะ แต่ว่าเรื่องตัวบ้านนี่ก็มันก็ได้ส่ำโบก ส่ำทาสี ส่ำติดกะโหลนี่ก็พอหรูแล้วพี่น้องเอ้ยเนาะ คือเจตนาบ่าวลีอีหลีตะกี้ก็อยากขอแค่มุงหลังคาให้น้อง แล้วก็ก่อเป็นสองห้อง พอได้ให้เขาเจ้านอนแค่นั้นเอง แล้วก็แม่นพอนะ เจตนาบ่าวลีตะกี้ก็ได้ แล้วก็บ่ได้อิหยังหลาย แต่ว่ามันมีมาฮอดคุมื้อนี้ก็ โอ้ย สาธุแล้วพี่น้องเอ้ย ที่ผู้ใหญ่เพิ่นซอยๆ มาปานนี้เนาะ เอา ก็มีแต่มื้ออื่นนะพี่น้อง ทางพ่อช่างลาวสตาร์ท ลาวสิโบก มื้อนี้ลาวก็มาเบิ่งไม้ลาว ย้านไม้ลาวเหี่ยว่าซั่น มีแต่แม่ช่างกับเฒ่าสายฟ้าแหละนอนอยู่พุ้นเนาะ มื้ออื่นลาวสิเริ่มทำการโบก คือว่าสิเอาคนงานไปคนหนึ่งนี่แหละ ทางพ่อช่างเพิ่นก็ได้ คันว่าสิมีหั้นนะ อ่ะ เดี๋ยวมาเว้าเรื่องพ่อช่างอีกตื่มหน่อยหนึ่งพี่น้องเอ้ย เพราะว่า พ่อช่างนี่ก็หลายคนก็บาปลาว แล้วก็เห็นใจลาวค่อนข้างหลายอยู่ คือตอนนี้หั่นลาวอยากได้รถมอเตอร์ไซค์หรือว่ารถจักรบ้านเฮาเนาะ ทางพ่อช่างนี่ลาวก็ฝากฝังนำบ่าวลีกับทีมงานนี่แหละ ลาวก็เว้านำบ่าวลีตอนบ่าวลีจ่ายเงินหั่น ตอนนี้เงินลาวนำบ่าวลีหั่น มีอยู่ 18,000 บาท เงินพ่อช่างนะ ลาวว่าถ้ามันพอมื้อใดละแม่นลูกซื้อรถจักรมาให้พ่อแล้วเด้อ ลาวว่า ลาวเว้าง่ายๆ แบบนี้เลย ลาวอยากได้รถจักรแฮง ลาวว่า อยากได้สีเหมือนกัน ลาวเอาสีให้บ่าวลีเบิ่งอยู่ ให้เลือกสีนี่ ลาวอยากได้สีประมาณนี้ นี่ ลาวอยากได้สีแบบนี้ ที่ลาวอยากได้ สีฟ้าดำ หรือว่าสีแดงก็ได้ลาว ขาวแดงหรือว่าฟ้าดำนี่ก็ได้ เพราะลาวอยากได้ประมาณนี้ เป็นรถเวฟเนาะ 20,000 กว่าบาท รถมอเตอร์ไซค์ที่เฮาเคยซื้อไปซอยหั่นแหละ ตอนนี้พ่อลาวมีอยู่ 18,000 บาท ถ้าสมมุติว่ารถมัน เดี๋ยวนะ ประมาณ 25,000 บ่ หรือ 26,000 บ่าวลีก็บ่ค่อยอยากจื่อปานใด ประมาณนี้แหละ 25,000 หรือ 26,000 นี่แหละ 26,000 บ่ มันได้อยู่รถมาเลย์พี่น้องเอ้ย 26,000 ก็สมมุติว่า 26,000 มันก็เติมอีก 8,000 เติมอีก 8,000 บาท แล้วบัดนี้แหละก็บ่าวลีก็ไล่เห็นอยู่ ไล่เห็นตัวเงินตัวนี้แหละ ไล่เห็นตัวเงินตัวเฮาสิจ้างลาวนี้ เพราะว่าเฮาสิจ้างลาวโบก 17,000 บาท ถ้ามาไล่รวมกันกับเงินเก่าลาวก็พออยู่ เหลืออีก เหลืออยู่ประมาณ 6-7 พันนี่แหละ ถ้าเฮาสิหักมาซื้อให้ลาวก่อนหั้นนะพี่น้องเอ้ย แต่ว่าบัดนี้แหละ บ่าวลีก็ยังคิดๆ อยู่ เพราะว่าลาวเองก็จำเป็นต้องได้อยากใช้หั้นนะ อยากใช้ ลาวว่าอยากใช้ รถจักรมันต้องได้เที่ยวไปเที่ยวไปมา มันได้ มันง่ายแน่ ลาวว่า รถเก่าลาวก็ตาย แล้วก็คันว่าบ่าวลีสิซื้อไปให้เลยก็ซื้อได้อยู่พี่น้องเอ้ย เงินก็สิเอาเงินล่วงหน้าหั้นแหละให้ ถ้าสมมุติว่าสิซื้อหั้นนะ แล้วก็ยังบ่ทันตัดสินใจดอก บ่าวลีก็ว่าสิซื้อหรือบ่หั้นนะ เพราะว่ามัน การตัดสินใจไวไปมันก็รู้สึกเดี๋ยวมันสิ ย้านมันมีอิหยังผิดพลาดหั้นนะ ก็เบิ่งเสิร์ฟๆ ก่อน เอาให้มันอันนี้ก่อน เพราะว่างานตัวโบกนี่ก็พ่อลาวก็ยังบ่ทันได้เฮ็ดซ้ำ เดี๋ยวเฮาสิไปจ่ายเงินจ่ายทองก่อน บัดคือว่าจั่งใดจั่งใดอยู่ เบิ่งไปก่อนเนาะพี่น้องเนาะ แล้วก็บ่าวลีขอความเห็นจากพี่จากน้องตื่มแน่ พี่น้องเห็นดีนำบ่ ถ้าสมมุติว่าบ่าวลีสิซื้อรถไปให้พ่อช่างลาว เอาเงินค่าช่างนี่แหละ ซื้อไปให้ลาวซี้นะ เอาเงินเบิกล่วงหน้าก่อน สิซื้อไปให้ แต่ลาวอนุญาตแล้ว ลาวบอกบ่าวลีคักแน่แล้ว เงินในส่วนนี้หั้นซื้อมาโลด ลาวว่า ลาวอยากได้ หาแน่ รบกวนแน่หั้นนะ ลาวอยากได้รถแฮง แล้วบ่าวลีผัดก็ยัง คือยังว่าหั้นแหละ ยังขอคิดๆ เบิ่งก่อนเนาะ ยังบ่ทันสรุป ถ้าสมมุติลาวเฮ็ดงานแล้วเบิดเลยน่ะ แม่นเฮาก็บ่กล้าขัดแล้วตอนนั้น แต่อันนี้ลาวก็กำลังสิเริ่มงานน่ะนะ บ่แม่นหรอกว่าเฮาใจกล้ำใจดำ ก็ยังบ่อยากตัดสินใจแบบใจเร็วด่วนได้หั้นนะ ย้านมันผิดพลาดคือเว้าหั้นแหละ ก็เบิ่งชะลอๆ เบิ่งก่อนเนาะพี่น้องเนาะ ถ้าว่าสิซื้อไปให้ก็ได้อยู่ แต่ว่าอยากใจเย็นๆ หน่อยหนึ่งก่อนเนาะ ตัวนี้ก็บ่อยากใจร้อนปานใด ก็ขอความเห็นจากพี่จากน้องตื่มหั้นแหละ ว่าสมควรสิซื้อไปให้ลาวเลยบ่ หรือว่ายังอยู่บ่ หรือว่าจั่งใดหั้นนะ ก็เบิ่งตัวจริงนำกัน ตอนนี้ก็ ตั้งว่าคันเฮาซื้อรถจักรหั้นก็เงินลาวก็สิเหลือบ่กี่พันอีกบาดนี้หั้นนะ ว่าค่าแฮงเฮาก็เอาแหละ เฮาบ่ได้ขอลดขอหยังลาว ให้ลาวเต็มที่ปกติลาวเลยนั่นแหละ แต่ว่าอีก แล้วก็บ่าวลีก็บ่ได้บังคับลาว ตัวในส่วนนี้ก็มีแต่บ่ได้บังคับพ่อลาวว่า พ่อต้องหาคนมาเฮ็ดเด้อ ให้มันไว หรือว่าจั่งใดก็บ่ได้บอกลาว แล้วแต่ความสะดวกของลาวเลย บ่าวลีเว้าจั่งซี้ มีแต่บอกว่าพ่อสะดวกแบบใดก็สุดแล้วแต่เด้อ ได้เบิด พ่อสิเฮ็ดสองคนกับเมียก็ได้ หรือสิหาคนมาซ่อยก็ได้ ทางเฮาบ่ได้ฟ้าวบ่ได้ฮ้อนเนาะ เฮ็ดตามพ่อเฮ็ดได้ เพราะว่าลาวเองก็ถ้าเฮ็ดหลายคนเงินมันก็สิน้อยลงอยู่แล้ว แล้วก็ลาวเฮ็ดเองลาวก็ได้เงินเต็มๆ แล้วก็ได้โฮมมาได้ซื้อรถซื้อลางทีแล้วมันก็โอเคกว่าเนาะพี่น้องเนาะ ตอนนี้ก็บาปลาวอยู่ พ่อช่างนี่ก็ได้ ลาวเฮ็ดลาวก็ซอยเฮามาก็หลายเติบแล้ว ซอยห้องน้ำ ซอยห้องน้ำก็ 5,000 บาท ลาวซอยค่าแฮงลาวก็บ่ได้เอาหลาย แล้วก็ตัวในส่วนก่อหั่นก็ลาวก็เอา 10,000 กว่าบาท หลังคานี่ก็ 10,000 กว่าบาทเนาะ แล้วก็ถือว่าเป็นผลบุญลาวหั่นแหละ ลาวซอยทางน้องสายฟ้า ซอยทางทีมงาน ซอยเหื่อแฮงลาวหั่นแหละ ซอยแฮงคือลาวเอาค่าแฮงบ่ถืก แล้วก็มีผลบุญ มีผู้ใหญ่ใจดีเพิ่นเห็น แล้วก็เพิ่นฝากเงินมาให้ซั้นแหละ ได้ซอยลาวเฮ็ดเฮือนเฮ็ดซานในตอนต่อๆ ไปหั้นนะ ก็นี่แหละพี่น้อง การทำความดีมันเห็นทันตาเลยเนาะ แต่สมมุติเป็นช่างกดราคา เอาราคาแพง กดดันกัน อยากได้แต่เงิน อยากได้แต่เงิน เฮาก็เฮ็ด เฮาก็บ่ได้คือเก่า เฮาก็สิบ่มีโอกาสได้ร่วมงานกับลาวซ้ำเนาะ นี่แหละคือผลของการใจกว้างใจขวางนะ น้ำใจนะพี่น้อง เงินทองหาได้ น้ำใจหายาก มีน้ำใจ มีเมตตาเอื้อเฟื้อเผื่อแผ่กัน แล้วก็มีคนอื่นเมตตาเอื้อเฟื้อเผื่อแผ่เฮาคือกัน เห็นบ่ คือกรณีพ่อช่างลาวนี่ ห้องน้ำ 5,000 นี่ ทั้งก่อ ทั้งโบก ทั้งเทพื้นนี่ ติดบานพร้อมนี่ สองห้อง น้อยนักแหละคนสิเฮ็ดได้หั้นนะ แต่ลาวเฮ็ดได้ แต่ลาวเฮ็ดได้ ลาวก็ได้ผลดี รับผลดีของลาวไปเต็มๆ ก็มีผู้ใหญ่ใจดีซอยลาวเป็น 10 20 ล้าน ได้ทั้งน้ำ ได้ซื้อไม้เนาะ เฮ็ดเฮือนลาวพี่น้องเอ้ย แต่ว่าตัวนี้มันก็ต้องวัดบุญวัดบารมีกันนะพี่น้องเอ้ย ว่าเฮาสิกล้าบ่ แต่ว่าบ่าวลีเชื่อว่าการทำความดีนี่มันบ่เสียผลอยู่แล้ว เพราะว่าพระพุทธเจ้าเพิ่นก็บอกไว้เลยว่าการทำความดีบ่มีไร้ผลเนาะ มีให้ผล ให้ผลเนาะ แต่ว่ามันสิให้ช้าหรือให้เร็วแค่นั้นเอง ผลบุญที่เฮาสร้างน่ะ สิให้ส่งผลต่อเฮาช้าหรือไวแค่นั้นแหละเนาะ แต่ว่าพ่อช่างลาวนี่ก็ เฮาก็บ่ฮู้ว่าเป็นผลบุญตัวนี้บ่ที่ลาวเฮ็ดมา แล้วมีผู้ใหญ่เห็นน่ะนะ ก็มีการเชื่อมโยงกันนั่นแหละ เพราะว่าลาวเองก็มาพัวพันกับทีมงาน แล้วก็ทางผู้ใหญ่เพิ่นก็เห็นจากช่องบ่าวลีแหละ เห็นว่าเป็นจั่งซั้นจั่งซี้ แล้วก็ลำบากทุกข์ยาก แล้วก็มีน้ำจิตน้ำใจ แล้วก็ผู้ใหญ่เพิ่นก็มองเห็น แล้วก็เมตตาหั้นนะ ก็บาปลาวอยู่ มีแต่เงินก็อยู่นำบ่าวลี ลาวก็ฝากฝังไว้นำบ่าวลีเบิด เงินนำบ่าวยาวก็เบิดแล้ว ลาวเอาไปใช้เบิดแล้วในส่วนนำบ่าวยาวหั้นนะพี่น้อง มีแต่นำบ่าวลีตอนนี้ ก็มีแต่ขอความเห็นจากพี่จากน้องตื่มนะพี่น้องเด้อ บ่าวลีก็สิชะลอชะลอเบิ่งก่อน ว่าจั่งใดก็จั่งว่ากัน มีแต่สิเก็บเงินลาวไว้ก่อน เงินนำลาวหั้น 18,000 ตอนนี้ 18,000 บาท รวมกับเงินค่าโบกนี่นะแม่น 17,000 17,000 กับ 18,000 เท่าใดซะพี่น้อง เป็นหนึ่งอันนั้นบ่ เป็น 35,000 บ่ 35,000 บาทเนาะ แม่นบ่ หัวบ่อยากไวปานใดแล้ว บ่าวลีก็ได้เดี๋ยวนี้ 18 บวก 17 แม่นแหละ 35,000 พี่น้องเอ้ยเนาะ ถ้าสมมุติเฮาซื้อรถ 25,000 ก็ยังเหลือให้ลาว 10,000 เดี๋ยวลาวก็สิเอาไปซื้อหั้นซื้อนี่อีก ก็แล้วแต่ลาวตอนนั้นเนาะ ไปแล้วจั่งว่ากัน บ่าวลีก็พอรู้สึกหนาว หนาวมาแล้วพี่น้อง บ่ค่อยสบายแน่ ทางบ่าวลีก็ได้มีแต่ฝากพี่น้องนั่นแหละพี่น้องเอ้ย ก็แนวใดก็เบิ่งไปนำกันหลายๆ เรื่องเนาะ ทางเคสน้องพันธุ์แน่ ทางมันก็เงียบๆ ไปแล้วแหละ ทางน้องพันธุ์ก็ได้ มีแต่ตอนนี้ก็ยังท้าวบุญทวีหั้นแหละ ยังน่าเป็นห่วงอยู่ กับน้องเพิ่นก็เป็นวัยรุ่น กำลังคึกคะนอง กำลังอยากไปฮู้ไปเห็น แล้วก็จั่งว่ากัน นี่ก็ได้ติดตามเคสน้องสายฟ้า แล้วก็อีกหลายๆ เคสที่ทีมงานเฮาซอยอยู่ บ่ว่าสิเป็นทางใต้ทางเหนือเนาะ แนวใดก็ฝากฝังเด้อพี่น้องเด้อ เบิดสู่ผู้สู่คน อยู่ดีมีแฮง โชคหมานร่ำรวย อย่าเจ็บอย่าจน อย่าขัดอย่าสนเนาะ ร่ำรวยอยู่ดีมีแฮง เดินทางไปไสมาทางใดก็ให้มีแต่คนฮักคนแพง ร่ำๆ รวยๆ อยู่ดีมีแฮง สาธุนะพี่น้อง บ๊ายบาย เจอกันใหม่ ไปพักผ่อนก่อน บ่าวลีก็